세둥지라는 우리나라 양강도, 평안북도 등 북부지방의 침역수림에 자라는 여러 해살이 부생난다. 꽃은 5에서 6월에 피는데 줄기 끝에서 총상꽃 차례를 이룬다. 꽃사계 잎은 막질이며 삼각형이고 길이 5, 6mm이다. 줄기는 밤색이고 곧게 자라며 높이 25에서 45cm, 아래에 줄기집 모양의 비늘잎이 어긋나 있다. 부생나는 잎이 없는 것이 특징인데 그래서 무염란이라고도 불린다. 입술꽃 잎은 도란형이며 길이 1cm이고 밑부분이 두 갈래로 깊게 갈라진다. 뿌리줄기는 굵고 짧으며 가는 뿌리가 나와서 세둥지처럼 되는데 그래서 세둥지란이라 불린다. 꽃받침은 긴 타원형이고 길이 4-5mm이며 폭 2.5mm에 끝은 둔하다. 세둥지란은 평안도 대흥산에서 처음 발견되어 홍산무염란이라고도 불린다. 여러 개의 꽃이 어긋나게 붙으며 밑에서부터 피기 시작하여 위까지 피고 포는 삼각상으로 뾰족하다. 한라세둥지란에 비해 전체가 크고 꽃사계 잎의 길이가 2분의 1 정도이므로 구분된다. 본 영상은 2024년 6월 15일 중국 연길 이도베카에서 촬영되었다. 시청해주셔서 감사합니다.